డైరెక్టర్ గారు లేరు, మన మురళి గారు, లేకపోతే ఆయన కూడా అడిగేవాళ్ళము. సో గుర్రం పాపిరెడ్డిలో మేము ఏం ఎక్స్పెక్ట్ చేయొచ్చు, December 19th మేము ఎలా ఎంజాయ్ చేస్తాం అనేది మీ మాటల్లో ఒక్కసారి. అంటే ఈ గుర్రం పాపిరెడ్డి ఈజ్ ద హీరోస్ నేమ్, ఆఫ్ కోర్స్ యూ వుడ్ హ్యావ్ గెస్డ్ దాట్. అండ్ ఈ సినిమా కామెడీ కొంచెం డిఫరెంట్ ఎందుకు ఉంటుందంటే ఇట్స్ డార్క్ కామెడీ. ఇట్ ఈస్ నాట్ స్లాప్ స్టిక్ ఆర్ జోకులు వేయడం ప్రతిసారి. ఇట్స్ లైక్ బాధలు చూస్తే, వాళ్ళ సిచ్యువేషన్స్ చూస్తే నవ్వు వస్తుంది మీకు, అట్లా ఉంటుంది. దట్ ఈస్ వాట్ డార్క్ కామెడీ ఉంటుంది. అండ్ ఐ థింక్ మురళి గారు ఉంటే హీ వుడ్ హ్యావ్ సెడ్ దట్ లైన్. అదే తెలివైన వాడు తెలివి తక్కువ పని చేస్తే, తెలివి తక్కువ వాడు తెలివైన పని చేస్తే ఎలా ఉంటుందో అలా ఉంటుంది ఈ సినిమా. For more videos like this, subscribe Big TV channel.